บ้านสวน สบายดีพี่น้องป้องปาย มาพบมาพ้อกับบ่าวบุญตองคือเก่าเนาะ มื้อนี้พากินแกงเห็ดปวกพี่น้อง แกงเห็ดปวกตาดนี่นะพี่น้อง อากะแกงแล้วใหม่ๆ ฮ้อนๆ มาพี่น้องกินนำกันเด้อ มื้อนี้แกงเห็ดปวก ลงมือกินกันเลย จกข้าวก่อน มีแต่ดอกใหญ่ๆ แต่ว่าเสียดายมันอยากเน่าไปแล้วล่ะพี่น้อง มันอยากเน่าแน่สินะ เพราะว่าบ่ต้องไปได้ตอนที่ว่ามันอยากเน่าหั้นนะ อึบ โอ้ย คำแรกเด้อ ให้เพื่อเขา นี่ครับ พี่น้องได้หยังกิน คอมเมนต์มาให้บ่าวตองฮู้แหน่เด้อ แกงใส่กับผักติ้วมื้อนี้ มีผักติ้ว ผักอีตู่ ผักบัว ดอกจูม กินกับลูกโดด เพิ่นกัดคือขนาดเด้ อันลูกโดดลูกทำอิดว่าซั่น จั่งใดเพิ่นก็เผ็ดล่ะ กระเจี๊ยบ กินตอนฮ้อนๆ นี่มีแฮง แกงใส่กับขาอ่อนพี่น้อง ครับ มีแฮงแล้ว เพราะขามีแฮงได้กินเห็ดปวก แกงเห็ด โอ้ย อันนี้ผักหอม หรือว่าเขาเจ้าฮ้องว่าผักชี ครับ กระเจี๊ยบ ขายาวๆ ขามันยาวเลยอะ ครับ ครับ สุดท้ายพี่น้อง แซ่บแฮง แต่ว่าเสียดาย เห็ดน่ะซื้อมาหลายอยู่ แต่ว่าเสียดายมันเน่า มันเน่าแหน่ น่ะก็ได้กินแต่น้อยหนึ่ง แต่ก็ยังดีสิได้กินเนาะ คลิปนี้ก็สิขออนุญาตลาพี่ลาน้องไปก่อนเด้อ คลิปหน้าค่อยพ้อกันใหม่ คลิปนี้ไปก่อน บ้านสวนสบายดี